า นางมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรม่วนมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำ บุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนเกี้ยวเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระธรรมสิทธา พระธรรมมังคลาจารย์ หรือจื้อใหม่ตี้ได้ฮับพระราชทานเมื่อตะวานี้ก็คือ พระเดชพระคุณหลวงปู่พระธรรมมงคล วัดพระธาตุเจ้าสี่จอมตอง ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวงอำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหารอำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวงอำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมต้านสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นบริการสาธารณะจังหวัดเจียงใหม่ จังหวัดเจียงฮาย คลื่นพระพุทธศาสนาจริยธรรมจังหวัดเจียงใหม่ ออกอากาศพร้อมกั๋นหลายสถานี อันประกอบไปด้วย สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุล้านนา CM 77 ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมท้องถิ่นจังหวัดเจียงใหม่ ออกอากาศ ณ วัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ เจ๊าวันนี้เป๋นเจ๊าพิเศษ ต้องกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ 96 ต้านอาจ๋ารย์พระครู ครูบาเจ้ามิ้น หรือว่าต้านอาจ๋ารย์พระครูปลัดสุรเดช ต้าน ผอ. 96 เมกะเฮิรตซ์ เจ๊านี้ก็ได้ริงสัญญาณออกอากาศพร้อมกั๋นสี่ห้าสถานีเน่อ ก็เป๋นเจ๊าแรกตี้ตางต้าน ผอ. 96 ต้านครูบายังกวง ได้เมตต๋าถวายเวลาในยามเจ๊า ได้หื้อญาติโยมตางคลื่น 96 เฮาได้ฟังกั๋นตวย ก็ขอบพระคุณแถมครั้งนึ่ง กับต้านครูบาเจ้ามิ้น หรือว่าครูบายังกวง มา ณ โอกาสนี้ตวยเน่อ ปี้น้องญาติโยมก็จะได้ฟังกั๋นขยาย แล้วก็ยังมีสถานีวิทยุชุมชนคนนาน้อยจังหวัดน่านตวย ปี้น้องตางจังหวัดน่านก็ได้ฟังฮ่วมกั๋น ก็เป๋นก๋านเผยแผ่น้ำธรรมกำสอนแบบปื๊นบ้านล้านนา ตี้ญาติโยม ป้ออุ๊ยแม่ป้า ผู้เฒ่าผู้แก่ก็ฟังได้ ป้อหอแม่เฮือนก็ฟังได้ ลูกหลานตันเต้า เยาวชนคนดีก็ฟังกั๋นได้ ยามเจ๊านี้จะเป๋นรายก๋านสดๆ ปี้น้องตางพะเยานี่จะฟังเป๋นเทปรายก๋านเน่อ ในช่วงบ่าย ส่วนปี้น้องตางเจียงฮายก็เช่นเดียวกั๋น ฟังเป๋นเทปรายก๋านในช่วงกลางคืน กราบขอบพระคุณต้าน ผอ. สถานีทุกๆ สถานี ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกๆ ท่านมา ณ โอกาสนี้ตวย แต่ว่าศรีวิชัยราชกุมารก็หายไปแถมเจ๊า บ่ใจ้ตุ๊เจ้าหายเน่อ พอดีตะวานี้ แม่ข่ายวัดฝายหินมีก๋านถ่ายทอดสด งานบำเพ็ญพระราชกุศล ทำบุญตักบาตร ก็เลยงดไปเจ๊านึ่ง วันนี้ก็มาฟังกั๋นต่อในเรื่องของศรีวิชัยราชกุมาร ในผูกตี้ 6 ต๋อนตี้ 2 ซึ่งเรื่องราวในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้ศรีวิชัยพร้อมกับศรีไวยากา ได้นำปากั๋นขี่หงส์ยนต์ สยองซานขึ้นอากาศ เปื้อตี้จะปิ๊กไปเมืองมิถิลา บ้านเก่าบ้านเดิมของศรีวิชัย หลังจากตี้ป้อพญา ป้อของศรีไวยากา ได้จับได้ว่าลูกสาวตั๋วเก่ามีป้อจายมาอยู่ตวย ก็ทำหื้อโขด แล้วก็จะนำปาทหารข้าทาสเจ้าบริพารไปจับไปยับเอาศรีวิชัย ศรีวิชัยก็เลยนำปาเอาศรีไวยากาขี่หงส์ ดั้นด้นเดินต้าเดินตางสยองซานไปโดยนภาอากาศ ไปจ๋นกระทั่งเถิงยังปณศาลาอาสรมป้อฤๅษี ก็ไปพักไปจอดยั้งอยู่กับป้อฤๅษี ป้อฤๅษีก็ได้ส่องฮู้เล็งหันด้วยญาณว่าเป๋นผู้มีบุญ ก็เลยจวนหื้อได้พักอยู่ตวยสักคืน เพราะว่าวันพูกก็ก้อยเดินต้าเดินตาง ตกก๋างคืนนั้น ตึงศรีไวยากา ตึงศรีวิชัยก็พักอยู่ตี้ปณศาลา ใก้ๆ ป้อฤๅษี ก่ำลังจะนอนจะพัก กึ๊ดใจ๋ได้ว่า เออ หงส์บ่ได้เก็บ อยู่ในน้ำ กั๋วเป๋นอันตราย กั๋วยักษ์ กั๋วนาค กั๋วหยังเอามาเอาไปทำลาย ก็เลยปากั๋นเอาหงส์มาไว้ตี้ในศาลาของป้อฤๅษี ใก้ๆ ศาลาเก็บของเก็บหลัวหยังของป้อฤๅษีเต๊อะ แล้วก็ป้อฤๅษีวันนั้นก็กั๋วมันมืด ก็เลยมาดังไฟสุมไฟหื้อแสงสว่าง แล้วก็เป๋นก๋านไล่เหลือบไล่ยุงตวย ตกดึกมา จ๋ำวัดกั๋นไป หลับกั๋นไป ปรากฏว่าสะเก็ดไฟมันก็ปิวไปลามไป โอ้ ลุกลามใหญ่ไปไหม้ก๋องหลัว ไหม้นิศาลาของป้อฤๅษีหมด ลวดไหม้ตึงเฮือยนต์ หรือว่าไอ้โหงยนต์ของตึงสอง เอาก็บ่ตัน เยียะใดบ่จ้างเยียะละกำนี้ ป้อฤๅษีก็ได้ปลอบประโลมไป ตึงสองก็จ๋ำเป๋นตี้จะต้องเดินตางต่อไป เรื่องราวของศรีวิชัยราชกุมารจักเป๋นจาใด ก็เจียเจิญเจริญปอน ญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันถ้าเฮาดาฟังยังรสธรรมเตสนา ศรีวิชัยราชกุมาร ลำดับมาแล้วเล่าเถิงผูกถ้วนตี้หกต๋อนสองเน่อเจ้า เจิญศรัทธาหนุ่มเฒ่าเฮาจุ่งดาฟังต่อไปไปหน้านี้แลนา ตังสุตวา อันว่าหน่อโปธิญาณยอดซอย กับนางนาฏน้อยศรีไวยากา ฟังกำจ๋าบอกเล่าแห่งต้านเจ้าฤๅษี แป๋งใจ๋ดีตั้งมั่นอดเยินกลั้นเคืองกา ตุ๊กข์นำหนา ถังคอนก้อยไม้ผ่อนบางเบา สองคิงเหล้าหน่อเนา ก็จ้วยเจ้าต๋าปะสา แป๋งศาลาหลังใหม่หื้อเมี้ยนไขว้ต๋ามมี บ่รีบหนีเจียนจาก อยู่อุปัฏฐากรุมรา ยังต๋าปะสาผู้ใหญ่ นับอันได้เดือนป๋าย ต๋นคำจายน้อยหน่อ จิ่งต้านต่อใค่จ๋า กับราชญายศยาว ว่าเฮามาอยู่ดาวดงดานเหิงเมินนานนักแก่ บ่ฮู้แน่ตางไป ควรลาไกลกล้าลาพรากออกไปจากดงดาน อยู่เมินนานไปหน้าก็เนินจ๊าเสียดาย เตี้ยงจักต๋ายม้วยมางก๋างป่ากว้างดงตาล ควรผายผันเตียวต้องลัดเถื่อนทองดงรี กั๋นบุญมีแต่ไทย แต่ไทยเตี้ยงสมใฝ่กิตนา ได้ไกลกล้าไปฮอดเถิงตี้จอดเวียงใจ๋ แม้นบุญในจาติแล้วได้คลาดแคล้วสูญหาย จักนอนต๋ายคว่ำหน้าอยู่ก๋างป่าดงดำ สุดแต่กรรมวิบากอันต๋นหากปามา ราชธิดายอดซอยจิ่งต้านถ้อยไขกำ ว่ากั๋นองค์คำเจ้าปี้จักหนีจากนี้เดินดง ลัดคุ้มปงดันป่า เอาซื่อนาเป๋นหมาย เปื้อจักผันผายคืนสู่ยังตี้อยู่เวียงใจ๋ จุ่งต๋ามใจ๋ปี้เจ้าจักกึ๊ดเล่าเล็งหัน น้องขอผันจอมปี้บ่หลีกลี้หนีไกล ปี้เตียวไปไปหน้า น้องขอกว่าจอมฮอย ปี้ขึ้นดอยสูงใหญ่ น้องขอไต่จอมหลังจักตุ๊กขัง ลำบากหรือกั้นอยากสันใด ขอตวยไปอยู่ไกล ฮ่วมยากไร้เตียมคิง สองฮอมปิงไว้แว่น อู้ตัดแม่นกำก๋าน ก็ผายผันไปสู่ยังตี้อยู่ ฤๅษีไขว่าตี้บอกเล่าหื้อเจ้าฤๅษีจุประก๋าน จีดงดานบุญใหญ่ฮักสองหน่อไท้เหลือหลาย เป๋นดั่งสายลูกเต้าเกิดแต่เก๊าในต๋น กึ๊ดเววนหลายหลาก อุเบกขาหากเป๋นตาง จิ่งจักวางปงขาดอนุญาต วางไปปั่นป้อนใจ๋ร่ำถอยมีบ่น้อยนานา สองบุญหนาหนอดเนาขาบก้มเกล้าอัญจุลี ลาฤๅษีกล้าพรากออกมาจากศาลา ลัดดงหนาเถื่อนทอง เปื้อปอกห้องราชธานี ก็มีหั้นแลนา ตะตามกถะรัตเถ สิริวัฒโน นามะพราหมโณ ในขณะนั้นเล่า ยังมีพราหมณ์เฒ่าจื้อว่าสิริวัฒนะอาจารย์ อยู่สถานด้านเดาในโขงเต๊ามคธราชา ได้หนีลาละพรากออกไปจากเฮือนต๋น เข้าไพรสนเถื่อนทองไปอยู่ห้องหิมปานต์ อธิษฐานออกบวชสร้างผนวชเป๋นฤๅษี สร้างปารมีไปหน้าหื้อแก่กล้าเติงตัน ยังมีวันนึ่งเล่าฤๅษีเฒ่า เดินจรลัดดงดอนดันป่า เปื้อเซาะล่าแสวงหายังผาลาลูกไม้ อันมักใฝ่เปิงใจ๋ก้อยเตียวไป บ่จอดก็ไปรอดโบกขรณี น้ำใสดีดั่งแก้ว ผ่อลงแล้วหันใส ดอกบัวหลาย ย้ายถี่บัวเงินกลี้ปูนแยง ดอกบัวแดงบานสะผู้นิลอุบล อยู่เป๋นจุมปู๋ป่าซุม กุ้งนิวแล่นสอดเสี้ยวไปมา ภุมมลามิ่นเพิงอยู่ไม้เนิ้งในดง บินมาลงตอมไต่เข้าสอดไส้เกสร ได้แล้วจรบินสู่ยังตี้อยู่หลังมัน จีดงตันหันแล้วใจ๋ผ่องแผ้วยินดี ผ่อโบกขรณีสีแจ้งงามป้อแป้งเหลือต๋า ดั่งเตวดาป่ากว้างเนรมิตสร้างดีหลี กูอยู่ดงรีป่าไม้บ่เกยได้มาหัน ควรผายผันลงอาบหื้อสลาบตั้งตั๋ว เก็บเหง้าบัวหัวป้านอันมีจุด้านวังไส นำเอาไปเมียดไว้กิ๋นเลี้ยงไส้เป๋นยา จีดงนา กึ๊ดแล้วก็กลาดแคล้วผายผัน รีบเร็วปันบ่จาลงสู่ต้าโบกขรณี ก็มีหั้นแลนา อเถโกยักโข ในกาละนั้นไส้ก็ยังมี ยักษ์ใหญ่ปุมหนาต๋นนึ่งนาบาปเศร้า มันอยู่เฝ้าโบกขรณี หันฤๅษีจีป่าลงสู่ต้าวังไส มันเร็วไวบ่จ๊า พดมาต่อหน้าสับปัน สองมือผันวันกอดกำแขนยอดฤๅษี บ่หื้อต้านหนีแล่นหลีไปอยู่ตี้แดนใด จี๋ดงไพรตกขะป้า ย้อนยักษ์หยาบจ๊า ปุ่มลาม หนวดยาวลาม ต้วงตอด มาหวั่นกอดกำแขน เจ็บปวดแก่นบ่น้อย ดั่งดูกจักย้อยเป๋นผง เจ้าจี๋ดงบุญใหญ่ ตั้งสติไว้สันดี แล้วไขวาตีถามเล่าว่า ดูรายักษ์เฒ่าดงไพร เป๋นสันใดใจ๋หยาบมาขนาบตนกู สั่งบ่ดูหื้อไขว้ยับกูไว้ สั่งจากูเป๋นต๋าปะสานักบวช สั่งผนวดเป๋นจี๋ บ่ใจ้เสือหมีแรดจ๊าง หรือสัตว์ป่ากว้างดงตัน กูป่อยกูปันอย่าจากู จักไหว้หน้าคืนหลัง ยักษ์ต๋าปังใจ๋ถอยก็ตอบถ้อยไขกำว่า ดูราจี๋ดงดำผู้ใหญ่ กูยับมึงไว้จักกิ๋น คนเตียวดินลุ่มฟ้า หรือสัตว์อยู่ป่าดงนา กันไกลกล้าไหว้หน้าลงสู่ต้าวังใส บ่มีภัยป๊นได้ กูกิ๋นเสียงไขว้ดีหลี บ่เว้นราศีวิเศษอยู่ในเขตดงดอน หรือเจ้านครน้อยใหญ่ หรือสัตว์ป่าไม้ไพรสน ย้อนเต๊าต๋นยศใหญ่ คือเต๊าไท้เวสสุวรรณ ได้วางปั๋นปงขาดอนุญาตปั๋นกู หื้อมาดูอยู่เฝ้าแต่ก่อนเก่าเมินมา มีอาชญาสั่งไว้ ว่ากั๋นคนน้อยใหญ่ยิ่งใจ๋ หรือสัตว์หลายต้วนหน้าลงสู่ต้าวังใส หื้อกูไหว้ยับไว้ กิ๋นเสียงไขว้จุคนคน ดูราจี๋ไพรสนเหย ผู้เฒ่า เมืองเตี้ยงเขามรณา บ่อาจกล้าละพรากหลุดป๊นจากตางต๋าย อย่ากึ๊ดหมายแล่นหลีไปสู่ตี้แดนใด จี๋ดงไพรผู้เฒ่าฟังยักษ์เฒ่าไขจ๋า ใจ๋เววาสะต้านกึ๊ดผ่านญาณกลัวต๋าย จิ่งอุบายถามถี่หื้อยักษ์จี้ยาวไป ว่าดูรายักษ์ดงไพรตั๋วใหญ่ สัตว์ป่าไม้หลวงหลาย คนยิ่งจายลงป่าลงสู่ต้าโบกขรณี น้ำใสดีดั่งแก้ว ผ่อลงแล้วหันดิน มึงเอากิ๋นเสียงไขว้ หรือเว้นไว้คนใด หรือยักษ์ดงไพรใจ๋ถอย จิ่งตอบถ้อยไขจ๋าว่า ดูราต๋าปะสาผู้เฒ่า กูจักเล่าปั๋นฟัง คนใดยังฮู้ฮอดยังธรรมยอด จื้อเตปธรรม อาจไขกำกล่าวอู้ หื้อกูฮู้ต๋ามมี กูยินดีวางป่อย หื้อกลาดกล้อยมรณา ต๋าปะสาผู้เฒ่าก็ตานเล่าไขกำ ว่าเตปธรรมนั้นใส กูก็ฮู้ใค่ดีหลี ยักษ์ดงรีฟังแล้วบ่กลาดแคล้วสงสัย จิ่งจะไขถามถี่หื้อละสีจั้น ขะจี้ไขปั๋นว่า ดูราจี๋ดงตันผู้ใหญ่ กันมึงฮู้ใค่เตปธรรม จุ่งไขกำกล่าวแจ้งหื้อเสี้ยงแห่งสังกา ก๋านเมืองจะบอกเล่า ถูกแบบเบาปิ่นเต้า กูบ่เอาเลี้ยงใส่ จักป่อยไว้วางไป ก๋านเมืองไขกล่าวจี้ บ่แม่นตี้ธรรมดา กูนี้นาจักลากกำใส่ปากบัดเดี่ยว จี้ดงเขียวผู้เฒ่าคะนิงเล่าไปมา จิ่งใค่จะยินยาก จิ่งออกปากยินผ่าน กึ๊ดเมินนานบ่น้อย จิ่งตอบถ้อยกำไป ว่าดูรายักษ์ดงไพรใจ๋กล้า เป๋นเจ้าป่าดงดำ อันว่าเตปธรรมนั้นไซร้ คือพระอาทิตย์ใหญ่ผายผาน กับพระจันทร์อยู่ฟ้า เป๋นกู้โลกลาเดิมมา ยักษ์ปุมนาฟังแล้วใจ๋ผ่องแผ้วยินดี ว่าโจคกูมีแต่เล่า จักได้กิ๋นเจ้าต๋าปะสา มันเมินต๋ายี่เขียว เยียะปากเบี้ยวปูนกลัว ก็มาแซงใคร่หัว เอิกอากแล้วออกปากไขจ๋า ไขกำว่าเตปธรรมนั้นไซร้ บ่ใจ้พระอาทิตย์ใหญ่ผายผาน บ่ใจ้พระจันทร์เป๋นแก่น มึงกล่าวบ่แม่นต๋ามธรรม จีดงดำสะตานก็กล่าวตานกำไปว่า กำกูไขแต่กี้บ่แม่นตี้ธรรมดา กูขอจะกล่าวแก่หื้อแม่นแต๊ต๋ามธรรม เต๊าบุญภายธิราชอยู่ผาสาทเมืองบน จุมหมู่คนตั๋วดาวเรียกว่าเต๊าอินตา เตวดาจุห้องมาแวดซ่องนานาม จื้อว่าเตปธรรมแต๊เล่า บ่ผิดแบบเบาเสียไหน ยักษ์ดงไพรใจ๋ถอยก็ตอบถ้อยไขกำ ว่าเตปธรรมนั้นนาไซร้ บ่ใจ้เต๊าไท้อินตา กำมึงจะกล่าวจี้ บ่แม่นตี้ดีหลี เจ้าละสีบุญใหญ่ฮ้อนเอาไหม้เหลือหลาย กั๋วยักษ์พรายละเผตกล้า จักกาบกว้าขบกิ๋น ใจ๋เมาวินไหวหวั่น กึ๊ดสอดดั้นไปมา กั๋นไขจ๋ากล่าวแก่ กึ๊ดว่าแม่นแต๊ต๋ามธรรม ยักษ์ดงดำปุมใหญ่ ก็ว่าบ่ใจ้หลายหน กึ๊ดเววนหลายปอก กึ๊ดบ่ออกหันตาง ยินใจ๋จางนักแก่ จิ่งกล่าวแก่กำไปว่า ดูรายักษ์ดงไพรตั๋วใหญ่ มึงจุ่งได้ผานี หื้อกูหนีคืนสู่ยังตี้อยู่ศาลา เปื้อพิจารณากึ๊ดสอด หื้อฮู้รอดหันเตปธรรม แล้วจักนำมากล่าวหื้อฮู้ข่าวสัจจัง กั๋นกูยังกล่าวแก่ บ่แม่นแต๊ต๋ามราย กูบ่หมายหลีกลี้ไปสู่ตี้แดนใด มึงจุ่งไวอย่าจะรีบกาบกว้าบัดเดี่ยว ยักษ์ดงเขียวป่าเศร้าได้ยินเจ้าละสี ไขว่าตี้ดังอั้นก็กึ๊ดสอดดั้นไปมา แล้วก็จะถามถี่ว่า มึงจักหลีกลี้ไกลกลา ไปพิจารณากึ๊ดสอด หื้อฮู้รอดเล็งหัน สักกี่วันนั้นไซร้ หื้อว่าไว้เป๋นตรา ต๋าภาษาผู้เฒ่าก็ตอบเล่ากำไปว่า ดูรายักษ์ดงไพรตั๋วใหญ่ ขอ 7 เดือนไขว่เป๋นหมาย ยักษ์ตั๋วลายปากกว้างก็กล่าวอ้างไขจ๋าว่า 7 เดือนนั้นนา เมินแก่กูบ่แผ่ผานี เมืองตี้เอียงหนี ลี้ซ่อนไปอยู่บ่อนแดนไก๋ จี่ดงไพรผู้ใหญ่ ขอ 6 เดือนไขว่ปานแดน ยักษ์เขี้ยวแม่นออกปากว่า 6 เดือนหากเมินนาน จี่ดงด่านผู้เฒ่าขอผ่อนเล่าลงมา ยักษ์ปาลาใจ๋ถอยก็บ่ลอยป่อยวางปาน เถิง 7 วันเป๋นขนาด มันจึงอนุญาตวางต๋าม จี่ดงดำใจ๋จื้นปีติตื่นเดือดลาย เป๋นดั่งต๋ายเกิดใหม่ ลายักษ์ใหญ่ดงไพรรีบเร็วไวคืนสู่ยังตี้อยู่ศาลา พิจารณาจะใจ๋เปื้อหื้อฮู้ไขว้เตปะธรรม ของกิ๋นลำลูกไม้ลวดละไว้ได้ได้ บ่กึ๊ดหมายใคร่อยากฮ้อนใจ๋ ย้อนใจ๋หากเววา พิจารณาหลายปอกกึ๊ดบ่ออกตืบตาน 5-6 วันเสี้ยงซ้ำ บ่อาบน้ำขัดสี ลูกไม้มีตี้ไกล บูดเน่าไขว้เสียสูม ตุ๊กข์โศกรุมทั้งต้อง อยู่แต่ห้องภายใน บ่มีใจ๋ใคร่อยาก ยังหัวจวากหัวมาน ก๋าน 7 วันมาไขว้ฮ้อนเอาไม้เหลือหลาย ว่ากั๋วเตี้ยงต๋าย มูบมูย้อนบ่ฮู้เตปะธรรม ยักษ์ดงดำใจ๋หยาบ เตี้ยงกั๋นกาบกิ๋นกู ปุ้นอินดูตั๋วเก่า วันนี้เล่าสุดปลาย อันยักษ์พรายบาปใบ้ ก๋ำหนดไว้เป๋นตรา ต๋าปะสากึ๊ดขวาด อกไหม้มาดเป๋นควัน แต่ยามวันเมื่อเจ๊า ตราบต่อเต้ายามตอน ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุศรีวิชัยราชกุมาร ผูกหกราศีอกเอาไม้ ย้อนบ่ฮู้ไขว้เตปะธรรม ยักษ์ดงดำบาปเศร้า จักได้กิ๋นเจ้าต๋าปะสา ต๋ามปฏิญญาว่าไว้ หรือบ่ได้สันใด ก้อยฟังไปต่อแทง จักฮู้แจ้งไปลูน บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ วันนี้ญาติโยมสาธุชนตังหลาย เฮาก็ได้ฮับฟังศรีวิชัยราชกุมาร จบไปแถมนึ่งผูก ผูกถ้วนตี้หก เรื่องราวของศรีวิชัยในต๋อนตี้เตสน์จบลงไปนี้ ก็ได้กล่าวเถิงศรีวิชัยและศรีไวยากา หลังจากตี้มาอยู่ตวยป้อฤๅษี แล้วก็จะพักสักคืน กำกึ๊ดทีแรก แจ้งมายามดีก็จะลาไป แต่ปรากฏว่าคืนตี้ผ่านมาไฟไหม้ไฟลามเข้าศาลา ไปไหม้โหง ไหม้ตี้โหงยนต์ของวิเศษของตั๋วเก่าไปเหีย ก็เลยบ่ฮู้จะเยียะจาใดล่ะ จะไปตางหน้าก็ไปบ่ได้ จึงได้อาศัยอยู่กับป้อฤๅษี ป้อฤๅษีได้จี๊ได้แนะได้นำต่างๆ นานาว่า เออ สภาวธรรมอะหยังจะเกิดมันก็เกิด อะหยังจะดับมันก็ดับ เฮาบ่สามารถตี้จะไปฝืน และโดยเฉพาะเรื่องของกรรม ดังตี้เปิ้นกล่าวไว้ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ส่วนจะกรรมหนักกรรมเบา กรรมนักกรรมน้อย ก็สุดแล้วแต่ตี้เฮาได้กระทำมา ป้อฤๅษีได้อบรมได้แนะนำหลักธรรมต่างๆ หื้อกับตึงสอง ตึงศรีไวยากา แล้วก็ศรีวิชัยก็อยู่กับปรนนิบัติป้อฤๅษี เซาะหัวหมากรากไม้ ตักน้ำใจ๊น้ำฉันมาได้ประมาณเดือนนึ่ง ก็กึ๊ดว่า เออ ถ้าเฮาอยู่นี่เมินไปเมินไป เฮาจะไปบ้านก็บ่ฮู้ตี้ละ บ่ได้แสวงหาหยังสักอย่าง ก็เลยขอลาป้อฤๅษี จะปิ๊กบ้านปิ๊กจอง จะเตียวเอาตางหน้าเป๋นไปอะ ก้อยไป อย่างตี้ได้บอกไปตะเกียะ ตัดสินแล้วว่าอะหยังจะเกิดมันก็เกิด เอาตางหน้าเป๋นไป ได้ลาป้อฤๅษี ป้อฤๅษีก็หื้อปอนหื้อหยังต่างๆ แล้วก็ปากั๋นตึงสอง อู้กั๋นตึงศรีไวยากา ก็บอกว่าบ่เป๋นหยังอะปี้ ปี้ไปตางบน น้องก็ไปตางบน ปี้เตียวตางลุ่ม น้องก็ไปตางลุ่ม ปี้ขึ้นดอย น้องก็จะตวยจ๋อมหลังไปกู้ตี้กู้แห่ง มันจะกั้นจะยากจะใดเฮาก็ไป ป้อฤๅษีก็บอกนี่ต่างๆ อู้ศีลอู้ธรรมหยังหื้อต่างๆ กับสองกุมาร ย้อนกล่าวเถิงในขณะนั้นมีพราหมณ์เฒ่าคนนึ่งจื้อว่าสิริวัฒนะอาจ๋ารย์ ก็ได้ไปอยู่ในสถานด่านด้าวในเมือง ออกไปบวชเป๋นฤๅษี อยู่ในป่าเขาลำเนาไพร ก็แสวงหาหัวหมากรากไม้ในป่ากิ๋นไปประทังจีวิต มีตึงสะปะสะปัน จ๋นวันนึ่งไปหันใส่ยังตี้สระโบกขรณี ตี้แจ้งงามดั่งกับเทพบุตรเทพดาเปิ้นมาเนรมิตไว้ ก็ลงไปอาบ ไปเก็บหัวป้าน ไปเก็บของในน้ำ เพื่อตี้จะเอามาไว้กิ๋นไว้ใจ๊ ก็ปรากฏว่าไปเจอใส่ยักษ์ตี้เฝ้าอยู่ตี้หั้น ยักษ์จะเก็บจะเคี้ยวจะกิ๋น ฤๅษีตรงนี้ก็ถามก็ขอผ่อนผัน ขอป่อยข้าไปเต๊อะ สัก 7 เดือน 6 เดือน 7 เดือน ข้าจะไปปฏิบัติต๋นอย่างแล้ว แล้วก็จะปิ๊กมาหื้อกิ๋น ยักษ์ก็บ่ยอม ต่อลง 6 เดือน 5 เดือน จ๋นสุดท้ายเหลือ 7 วัน ยักษ์ก็เลยป่อยหื้อไป ฤๅษีก็ดีอกดีใจ๋ โอ้ วันถ้วนหกก็ได้ ถ้วนเจ็ดก็ได้ เปิ้นหื้อถาม เปิ้นถามเรื่องของเทพธรรม ป้อฤๅษี ฤๅษีองค์นี้ตอบบ่ได้นะ ทีแรกนะ ก็เลยต้องขอผ่อนผันไป เพื่อตี้จะไปเซาะหา แล้วจะมาตอบหื้อยักษ์ ต๋อนนี้ผ่านไปละ 5-6 วันละ ก็ยังเยียะบ่ได้เตื้อ สุดท้ายจะเป๋นจาใด จะโดนยักษ์กิ๋นกา กาว่าจะตอบปัญหาเรื่องเทพธรรมนี้ได้ ก็ก้อยถ้าฟังไปในผูกตี้เจ็ดตี้แปดต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน ก็ท้ายรายก๋าน วันนี้ญาติโยมตังหลาย ข่าวสารงานบุญกุศล วันตี้ 7 วันพูกนี้ ตี้วัดพระสิงห์เน่อ ก็จะมีก๋านถวายก๋านต้อนรับพระราชาคณะทั้งสี่รูปของจังหวัดเจียงใหม่ ตี้ได้รับโปรดเกล้าพระราชทานตั้งและเลื่อนสมณศักดิ์เป๋นพระราชาคณะ อัน ขอสุมาเต๊อะ รายจื้อ เต้าตี้ทราบตี้ฮู้ก็มีหลวงปู่พระธรรมมังคลาจารย์ ได้รับเลื่อนสมณศักดิ์เป๋นพระราชาคณะ จันเจ้าคณะรอง จันหิรัญญบัตร ในราชทินนามตี้พระพรหมมงคล แล้วก็มีวัดลำเปิง มีวัดไชยสถานประบง แล้วก็วัดนึ่ง อำเภอแม่อายกะ ได้เลื่อนขึ้น อันนี้เดี๋ยววันพูกจะเอารายจื้อมาอนุโมทนา ก็เจิญเน่อ ไปร่วมกั๋นถวายก๋านต้อนรับ โดยเฉพาะอย่างยิ่งก็หลวงปู่พระธรรมมังคลาจารย์ตี้ได้รับเลื่อนเป๋นพระราชาคณะ จันหิรัญญบัตร รองสมเด็จพระราชาคณะพระพรหมมงคล ก็ไปฮ่วมกั๋นต้อนฮับตวยเน่อ แล้วก็ดังตี้ตุ๊เจ้าได้ประกาศประชาสัมพันธ์อนุโมทนาไปกู้เจ๊า ก็ขอขอบคุณกับญาติโยมตังหลาย โดยตางวัดวังสิงห์คำก็จะมีงานทำบุญยิ่งใหญ่ตานหลวง พญานาคก็ดี อย่างต่างๆ ตี้เฮาได้ร่วมกั๋นสร้างมาได้ 2 ปี๋ป๋ายเข้ามานี่ละ บัดนี้ก็เกือบจะเสร็จสมบูรณ์ ก็จึงได้ก๋ำหนดตกลงกั๋นจะกิ๋นใหญ่ตานหลวงแป๋งปอยหลวงปอยลามเน่อ ในวันตี้ 2 3 4 5 เดือนมีนาคม ก็ได้ประกาศประชาสัมพันธ์ เจิญจวนญาติโยมตังหลาย ร่วมโมทนาบุญกับตางวัดโดยพร้อมเพรียงกั๋น แล้วก็ต้านใดมีเจตนาศรัทธาตี้อยากจะร่วมเป๋นเจ้าภาพสังฆตานถวายหัววัด ทั้งหมดทั้งมวลประมาณ 360 หัววัด และถวายพระสงฆ์เถรานุเถระตี้ได้นิมนต์จ๋ำเริญพระพุทธมนต์ เปิดป้ายทำบุญถวายตานแหมประมาณ 108 รูป ก็เจิญติดต่อแจ้งความจ๋ำนงได้เน่อ พระสังฆตานถวายพระสงฆ์ชุดใหญ่ 108 ชุด ชุดละ 2,000 บาท สังฆตานถวายหัววัด ปัจจัยฮับหัววัด 360 หัววัด ก็หัววัดละ 300 บาท ก็แจ้งความจ๋ำนงได้ วันนี้ก็อนุโมทนาบุญขอบคุณ เมื่อตะวาก็มีคุณโยมป้ออุ๊ยปั๋น แม่อุ๊ยตา ภูคาม บ้านแม่โจ้ ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,000 บาท หัววัดหนึ่งหัววัด 300 บาท และถวายกัณฑ์เทศน์ 700 รวมเป๋น 3,000 บาท แม่ทองใบ อินตายวง ห้วยลาน หัววัดหนึ่งหัววัด 300 บาท แม่อุ๊ยทัน สิงห์อูบ บ้านห้วยลาน หัววัดสามหัววัด 1,000 บาท แม่เขียว ทิสาระ หนองหาน เป๋นเจ้าภาพหนึ่งหัววัด 300 บาท นางสาววนัสปริยา ใจติคะ นางสาวเปียเพชร ใจติคะ ห้วยลาน หนึ่งหัววัด 300 บาท โยมระพี อุบเสา บ้านใหม่ปะจี้ สองหัววัด 600 บาท ป้อตุ้ย แม่แดง ทาคำแปง บ้านต้า ศรัทธาวัดวังสิงห์คำเฮานี่ สองหัววัด 300 บาท แล้วก็มี ตะวานี้มีญาติโยม คุณโยมอุราลักษณ์ เกตทอง เด็กหญิงพรทิวา นรินทร์ บ้านใจสถานประบง คุณโยมถาวร โยมดวงนภา นางสาวอารีรัตน์ ปากกล้า บ้านใจสถานประบง อันนี้ก็ปี้น้องใจสถานเนาะ เตรียมครัวกิ๋นครัวตาน เตรียมครอบเตรียมครัว เปิ้นจะฮับหลวงปู่วัดใจสถาน ได้ฮับเลื่อนเป๋นพระมงคลสิริ แล้วก็อนุโมทนาบุญขอบคุณกับโยมแสงล่า ศรีชำนาญ อันนี้ทำบุญอุทิศไปหาโยมจันทร์โสม ศรีชำนาญ หนึ่งหัววัด 300 บาท โยมดวงคำ ศรีชำนาญ นี่ตานไว้ไปหน้า หนึ่งหัววัด แล้วก็มีโยมแม่บัวใส ศรีชำนาญ แม่อุ๊ยหม่อนบัวใส ศรีชำนาญ และนายมานพ อันนี้ก็ได้ฮับเป๋นเจ้าภาพหัววัดสามหัววัด 1,000 บาท ตานไปหาป้อปั๋น ศรีชำนาญ ขอบคุณอนุโมทนาบุญเนาะกับทุกท่านทุกคน ต้านใดมีเจตนาจะร่วมก็หลังไมค์ได้โทรศัพท์จดเอาลายหมายเอาจื้อเนาะ เจ๊านี้ใผฟังจากตางใดพ่อง เหลือเวลาแถมประมาณ 3-4 นาที ใผฟังจาก 96 โดยพ่อง วันนี้ท่านอาจารย์ ผอ. ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ท่าน ผอ. 96 เมตตาควบคุมเสียงเอง ลิงก์สัญญาณจากแม่ข่ายหลัก 104 ออกอากาศตาง 96 ตวย ใผจะอู้จะจ๋าตวยตุ๊ลุง โทรศัพท์เข้ามาเนาะ รายงานผลยามเจ๊า ตี้ไหนหนาวพ่อง ตี้ไหนฝนตก ตี้ไหนฮ้อน สัญญาณเป๋นจาใดพ่อง โทรศัพท์เข้ามาเนาะ แม่สม ปางบะกง ไหว้สา ว่าจาใด แม่ฟังอยู่เนาะเจ้า อนุโมทนาบุญกับแม่เนาะ สาธุ สาธุเนาะ อ้าว สายต่อไปจากตางใดเอ่ย ปี้น้องตางน่าน บ่ฮู้ว่าฟังได้ก่อจ๊ะ เพราะว่าสัญญาณแม่ข่าย บ่ว่าส่งลิงก์สัญญาณไปวิทยุชุมชนคนนาน้อย จังหวัดน่าน ฟังได้ก่อ ถ้าฟังได้เมตต๋าโทรศัพท์เข้ามาเป๋นขวัญหูสักสายสองสายเน่อ ทีแรกก็ว่า เอ๊ะ เปิ้นลิงก์อยู่ว่า ท่านอาจ๋ารย์พระครูสมุห์วิศวะว่าลิงก์ก่ะ ลิงก์ตึงวันตึงวัน แล้วก็ 96 เฮาก็บ่ฮู้เน่อ แล้วแต่บารมีของท่าน ผอ. จะเมตต๋า จะลิงก์ทุกวันก็ว่าจะใดก็ลองฟังเปิ้นแถมกำเน่อ แต่ปกติสี่สถานีนี้จะทุกวันยามเจ๊า แต่ 96 เฮาลองฟังจากเมตตาธรรมจากท่าน ผอ. แหมกำ เจริญปอน อ๋อ โมทนาสาธุเนาะ วันนี้ติดตามได้ตลอดแล้วเนาะ ครับ ตอนนี้เนี่ยก็ป้องกันแพทย์นะ เพราะยังต้องไปอยู่ครับ อ๋อ สาธุ สาธุเน่อ เชียงดาวก็รับได้อยู่นี่ ถ้า 96 ไปถึงอยู่ แต่ถ้าไอ้ของ ไม่รู้ว่าของวัดหนองก๋ายถึงหรือเปล่า อ๋อ เออ โมทนาสาธุเน่อ ครับ เจริญปอน เอา อาจ๋ารย์ณัฐพลเข้ามาใหม่เน่อ หันสัญญาณขึ้นแต่ฮับบ่ได้ มันฮู้ติดสาย อาจ๋ารย์ณัฐพล ลึกสิงห์แก้ว ตะกี้เปิ้นเลยเข้ามาบ่ตันเปิ้น กดบ่ตัน เจริญปอน ฮัลโหล เออ จากตางใดโยม อ๋อ บ้านละปูน วันนี้ฟังจาก 96 กา เออ โอ้ โมทนา แต่ถ้าใค่หื้อเตศน์ฟังกู้เจ๊า กู้เจ๊าก็โทรเข้าหา ผอ. ปู้นเน่อ แล้วแต่ท่านจะเมตตา ตุ๊เจ้าจัดทุกเจ๊าอยู่ประจ๋ำ 104 ก็จะลิงก์ไปเลย 196 โดยบ่ฮู้ เออ เจริญปอนเน่อ สาธุ เจริญปอน ฮัลโหล เออ จากตางใดเอ่ย อ๋อ สัญญาณฟังจากตางใดเนี่ย 96 104 97 96 เนาะ เออ สาธุ แต่ถ้าใค่ฟังเจื้อตึงตื้อวันก็โทรเข้าหา ผอ. ปู้นเน่อ แล้วแต่เปิ้นจะจัดสรรเวลา เจริญปอน อ้าว อาจ๋ารย์ณัฐพล ไปเมืองแอ่ว ไปแอ่วจีนมา เอาหยังมาฝากพ่อง นึกว่าจะเป๋นเจ๊กไปละอีก ปิ๊กมาเมื่อใดล่ะ มาเมื่อใดล่ะ ปิ๊กมา ได้หลายวันแล้วก่ะ ปิ๊กมาได้ ปิ๊กมาได้ประมาณ โอ้ อย่าปอลืมแล้ว ไปเมืองจีนมาปอลืมแล้ว ปิ๊กมากี่วันปอบ่ฮู้ ก็ว่าอย่าปอหลงหลงลืมลืม ได้ไปเช็คใหม่เน่อ ฟังพระเดชพระคุณทุกวันเน่อ เออ โมทนาสาธุนะอาจ๋ารย์เน่อ แล้วก็ประชาสัมพันธ์งานวันพูกโตยนะครับ ที่วัดพระสิงห์นะครับผม เออ ตะกี้ประกาศไปกำละ ครับ อนุโมทนา เดี๋ยวป้อยหลวงจะไปจ้วยอยู่ สาธุ สาธุเน่อ เจริญปอน เออ เวลาหมด หมดเวลาแล้วเนาะ ก็เดี๋ยวใค่จะอู้ตวยก็โทรศัพท์เข้ามาหลังไมค์เน่อ วันนี้เวลาหมดละ ขอนำรายการจากไปก่อน กราบขอบพระคุณตังผู้อำนวยการสถานีทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และก็อนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนผู้ฟังทุกท่าน อย่าไปลืมเน่อ วันพูกบ่าย 2 โมงเป๋นต้นไปตี้วิหารหลวงวัดพระสิงห์ ถวายการต้อนรับพระมหาเถรานุเถระตี้ได้รับพระราชทานโปรดเกล้าเลื่อนและตั้งสมณศักดิ์เป๋นพระราชาคณะจั๊นต่างๆ เน่อ เจิญญาติโยมตังหลายร่วมถวายการต้อนรับตวย ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง